హాయ్ గైస్ వెల్కమ్ టు మై ఛానల్ ఆహా తేజు మా అన్ను కూడా నా ఇంట్రోకి చెప్పు ఒకసారి ఆహా బూజు హాయ్ బాయ్. ఏంది? ఆహా బూజు హలో గైస్ వెల్కమ్ టు మై ఛానల్ ఆహా తేజు ఈరోజు నేను మీతో తిరుమల వ్లాగ్ షేర్ చేసుకోబోతున్నాను. దిస్ ఇస్ మై ఫస్ట్ వ్లాగ్ ఆన్ యూట్యూబ్. తప్పకుండా మీకు నచ్చుతుందని ఆశిస్తున్నాను. ఫస్ట్ ఆఫ్ ఆల్ ఇంటి నుంచి బయలుదేరాము. బస్ కోసం వెయిట్ చేస్తుంటే మా డాడీ వాళ్ళ ఫ్రెండ్ కార్ ఆపాడనమాట. సో ఆ కార్లో వెళ్ళిపోయాము. అలిపిరి దాకా డ్రాప్ చేశారు. సో కార్ దిగేసిన తర్వాత మేము బస్ ఎక్కాము తిరుమలకి. సో లిటరలీ గాయ్స్ చెప్పాలంటే తిరుమల వ్యూస్ ఆర్ అమేజింగ్ యాక్చువల్లీ. అందరికీ తెలిసిందే ఎక్కడ లేని విధంగా అంత బాగుంటాయి వ్యూస్ అనేది. లిటరలీ ఐ వాజ్ ఎంజాయింగ్ ద నేచర్ అండ్ హిల్స్ మధ్యలో వెంకటేశ్వర స్వామి అంతా క్లిప్పింగ్స్ రికార్డ్ చేసుకుంటూ వస్తున్నా. ఇక్కడ బస్లో మా మమ్మీ వాళ్ళు స్నాక్స్ తింటూ ఎంజాయ్ చేస్తూ జోక్స్ చేస్తూ ఏదో మాట్లాడుకుంటున్నారు. నేను నా పాటికి వ్లాగ్ షూట్ చేస్తున్నాను జస్ట్ మీకోసం క్లిప్పింగ్స్ అండ్ ఆల్. అండ్ ఇక్కడ చెకింగ్ కోసం ఆపారు. సో అందరం బస్లో నుంచి దిగేసి అండ్ లగేజ్ చెకింగ్ ఉంటుంది కదా అదంతా కానిచ్చేసి బస్ కోసం వెయిట్ చేస్తూ ఉన్నాము. సో నేను మా మమ్మీని వ్లాగ్ చేద్దాము అని చెప్పి కొంచెమైనా క్లిప్స్ తీ మమ్మీ ప్లీజ్ మమ్మీ అని అడుక్కుంటున్నాను. సో అలా అలా తీసింది. అండ్ ఇక్కడ జర్నీ స్టార్ట్ అయిపోయింది అగైన్ తిరుమలకి. నిజంగా నేచర్ని బాగా ఎంజాయ్ చేస్తూ వచ్చాను. అండ్ ఇప్పుడు మనకి జేఈఓ ఆఫీస్కి వెళ్తున్నాము. యాక్చువల్లీ మాకు విఐపి బ్రేక్ బిగినింగ్ దర్శనం ఉంది. సో అందుకోసమని ఫస్ట్ జేఈఓ ఆఫీస్లో ఫార్మాలిటీస్ పూర్తి చేసుకోవాలన్నమాట. సో మా డాడీ అనేది వెళ్తున్నారు. 1% అలో అంట లోపలికి. సో మా డాడ్ వెళ్ళాడు. మా మమ్మీ నేను ఇక్కడ కూర్చొని బాతాకాన్ని కొట్టుకుంటున్నాం అనమాట. జోక్స్ వేసుకుంటూ నవ్వుకుంటూ తింటూ అండ్ ఆల్. అంత లోపల మా డాడీ ఫార్మాలిటీస్ ఫిల్ చేశాడు. ఎంపీ లెటర్ మీద వెళ్తున్నాం అనమాట. సో మా డాడీ లోపల ఉన్నాడు. లిటరల్లీ హాఫ్ అన్ అవర్ పైన పట్టింది బయటికి రావడానికి. అండ్ నవ్వు ఇప్పుడు రూమ్ కోసం అని చెప్పి ఇంకొక ఆఫీస్కి వెళ్తున్నాము. శ్రీ పద్మావతి నగర్ ఎంక్వైరీ ఆఫీస్ అంట. ఇక్కడ హాఫ్ అన్ అవర్ పట్టింది. ఎక్కువ ఉన్నారు జనాలు. బట్ డాడీకి తెలిసిన వాళ్ళు ఉంటే లోపలికి బిన్న వెళ్ళిపోయాడు. సో ఇక్కడే 2:54 అయింది టైం. ఎట్ లాస్ట్ రూమ్కి వచ్చేసాము. లంచ్ తినేటప్పటికి మాకు 4 అయిపోయింది. 3:43 అయింది. మేము ఇంకా అన్నదానంలో తిన్నామన్నమాట. మమ్మీ వెళ్దాం తిందురా బాగుంటుంది అని చెప్పి ఇక్కడికి తోడుకొని వచ్చింది. దేవుడు ప్రసాదం కదా ఎక్కడ దొరుకుతుంది నీకు సార్ ట్రై చేయని చెప్పి. సో ఇక్కడికి వచ్చి తిన్నాము. మా డాడీ బెల్లమన్నం బాగుందని తింటున్నాడు. అదే చెప్తున్నాడు ఇక్కడ. అండ్ నైట్ అయిపోయింది గైజ్. అండ్ లిటరలీ తిరుమలలో కోల్డ్ ఎక్కువ ఉంటుంది కాబట్టి స్వెటర్స్ లేకుండా అస్సలు ఉండలేము. ముగ్గురం 3 స్వెటర్లు వేసుకొని కుందేలు పిల్లల్లాగా ఉన్నాము. అండ్ ನಾವು ఇప్పుడు టిఫిన్ చేయడానికి వెళ్తున్నాం బయటికి. మా మమ్మీకి బాదం పాలు కావాలంట అదే చెప్తుంది అక్కడ. సో మేము ఇక్కడ నేనైతే గోబీ నూడిల్స్ అండ్ ఆనియన్ దోశ అండ్ ఇవన్నీ ఆర్డర్ చేసుకొని తిన్నాను. ఇంకా ఆర్డర్ చేసుకున్నాము బట్ రికార్డ్ చేయలేదు. అండ్ మా మమ్మీకి ఫైనల్లీ తిరిగి బాదం మిల్క్ దొరికింది. సో షీ వాజ్ ఎంజాయింగ్. చెప్తుంది నాకు బాదం మిల్క్ బాగుందా మమ్మీ అంటే నాకు చాలా ఇష్టం అని చెప్తుంది చూడండి. నేను వాయిస్ బ్రేక్ చేశాను బికాజ్ హెవీ ఉంది పక్కనంతా. సో వాయిస్ ఓవర్ ఇస్తున్నాను. సో బట్ ఏంటది బాదం మిల్క్ బాగుందంట. అండ్ లాస్ట్ రూమ్కి వచ్చేసాము. ఇక్కడ ఏంటంటే మా డాడీ అగైన్ ఫోటో అనుకుంటున్నాడు వ్లాగ్ అని తెలియక. సో అదేదో చేస్తుంటే నాకు బాగా నవ్వొచ్చింది. టైం 5:19 అవుతుంది ఫ్రెండ్స్. మేము ఇంకా నిద్రపోతున్నాం. మా మమ్మీ మాత్రం బిన్న లేచేసి రెడీ అయ్యి కూర్చుందనమాట. సో చూసారు కదా బిగినింగ్ బ్రేక్ దర్శనం ఉంది 7:30కి. 6 మెంబర్స్ వెళ్ళొచ్చు. మేము 5 మెంబర్స్ వెళ్ళాము విఐపికి. సో మా మమ్మీ రెడీ అయ్యి కూర్చుంది. ఇది నా అవుట్ఫిట్ గైస్. నేను సింపుల్గా రెడీ అయిపోయాను. అండ్ మా మమ్మీ నేను వెయిట్ చేస్తున్నాం డాడ్ కోసం. కిందకి వెళ్ళాడు అనమాట. ఆయన ఇంకా స్నానం కూడా చేయలేదు. మేమైతే వెయిట్ చేస్తున్నాం. మా మమ్మీ ఇక్కడ హాయ్ ఫ్రెండ్స్ అంటుంది. దానికి బాగా నవ్వుతున్నాను అనమాట నేను. మా మమ్మీ నేను బాగా నవ్వుకుంటూనే ఉంటాము జోక్స్ వేసుకుంటూ. ఇక్కడ మా డాడీ కూడా బాగా రెడీ అయిపోయి మిర్రర్ చూసుకుంటూ వెళ్తున్నాడు అనమాట. ఇప్పుడు మేము వైకుంఠం దగ్గరికి వెళ్తున్నాము. సో బస్ వచ్చేసింది అప్పుడే. సో ఎందుకు ఎక్కకూడదని చెప్పి ఎక్కేసాము. సో ఇప్పుడు వెళ్తున్నాం లోపలికి. స్పెషల్ ఎంట్రీ దర్శన్ 300 టికెట్స్ వాళ్ళు విఐపి బ్రేక్ వాళ్ళు ఇలా వెళ్ళాలి. సో నడుచుకుంటూ మాట్లాడుకుంటూ వెళ్తున్నాం అనమాట. మా డాడీ కోపం నేను వ్లాగ్ చేస్తున్నానని, అంటే ఎప్పుడు ఫోన్ పట్టుకున్నానని. చూడండి ఇది మా పెద్దమ్మ ఈమెడ. సో నేను వ్లాగ్ చేస్తున్నానంటే హాయ్ చెప్తుంది. మా పెద్దమ్మ వాళ్ళు కూడా వచ్చారు. అండ్ మా పెద్దమ్మ వాళ్ళ ఫ్రెండ్ అనుకుంటా పక్కన. అండ్ స్పెషల్ ఎంట్రీ దర్శన్ ఇక్కడ చెకింగ్ అంతా జరుగుతుంది. ఆధార్ కార్డ్స్ అంతా. అండ్ ఇంకొక దగ్గర కూడా అన్నీ చెక్ చేస్తున్నారు. అండ్ లోపలికి వెళ్ళిపోయాము.
అండ్ వెళ్తూ ఉంటే ఇక్కడ ఇంకా ఫోన్స్ ఇచ్చేయాలి. అండ్ ఇక్కడ పెద్ద ప్రాసెస్ జరుగుతుంది. ఆధార్ కార్డ్స్ వెరిఫికేషన్ అండ్ ఆల్. అండ్ ఫైనల్లీ నా ఫోన్స్ ఇచ్చేసాను. నేను షూట్ చేయలేను వ్లాగ్ అనేది. సో నాకు దర్శనం అనేది 1 అవర్ లోపల 1 అవర్ అయిపోయింది. అప్పుడు ఎంటర్ అయ్యాము అండ్ 8:15కి అలా బయటకొచ్చేసాము. అండ్ ఫోన్స్ అండ్ లడ్డూస్ అండ్ ఆల్ పిక్ చేసుకునేటప్పటికి నాకు ఆ టైం అయింది. అండ్ వెంటనే వ్లాగ్ చేసేసాను నేను. అంటే క్లిప్పింగ్ షూట్ చేశాను. నాకు పిచ్చెక్కినట్టుంది నా ఫోన్ నా చేతిలో లేకపోతే. సో లిటరలీ కోనేరు గానీ అంతా వాటర్‌తో బాగా ప్లెజెంట్‌గా ఉన్నింది. అండ్ సూపర్‌గా జరిగింది దర్శనం అనేది. నేను చాలా సేపు చూసాను దేవుడిని. మా డ్యాడీ అయితే లిటరల్లీ 2 మినిట్స్ ఒక 1 మినిట్ అలా నిల్చున్నాడనమాట దేవుడి దగ్గరికి సైడ్‌లో. బికాజ్ ఎవరో తెలిసిన వాళ్ళు ఉంటే ఉన్నాడు. 1 మినిట్ చూసాడు. సో దొరికినప్పుడల్లా క్లిప్పింగ్స్ రికార్డ్ చేసుకుంటూ ఉన్నాను. అండ్ ఇక్కడ హనుమాన్ టెంపుల్ ఉంటే అక్కడికి వెళ్ళి దర్శనం చేసుకున్నాము. అండ్ మళ్ళీ ఇంకొక కొంచెం ఆకలైతుంటే టిఫిన్ తిన్నాము. టిఫిన్ తినేసిన తర్వాత ఏం చేస్తున్నాం ఇక్కడ కూడా అదే జరుగుతుంది. అక్కడి నుంచి బాగా వస్తుంది ఫోటో తీయి అంటున్నాడు మా డాడీకి వీడియో అది అని చెప్పాను నేను. సో ఇంకా రూమ్ చెక్అవుట్ అవుతున్నాం. యాక్చువల్లీ మాకు ఆఫ్టర్నూన్ 3 వరకు ఉంది. బట్ మేము 11కే అలా చెక్అవుట్ అయిపోయాం రూమ్‌ని. బికాజ్ మేము మళ్ళీ ఊరికి వచ్చేయాలని చెప్పేసి భిన్న బయలుదేరిపోయాము. సో దట్స్ ఇట్ గైస్. అండ్ చాలా బాగా జరిగింది దర్శనం అండ్ వండర్ఫుల్ మెమరీస్‌తో. అండ్ ఇక్కడ మా డాడీ ఏంటంటే నార్మల్ బస్సు ఉంటే ఇక్కడ ఎలక్ట్రిక్ బస్ అంట. ఎలక్ట్రిక్ బస్ ఎక్కేసి జుమ్ అని చెప్పి తిరుపతిలో దిగేసాము. చాలా బాగుంది జర్నీ కూడా. కంఫర్ట్‌గా అసలు సౌండే లేదు. అండ్ ప్లెజెంట్‌గా వచ్చేసాము. అండ్ వ్యూస్ ఆర్ అమేజింగ్ గైస్. నేను ఆ వ్యూస్‌ని చూసుకుంటూనే ఉండిపోయాను. ఆ మౌంటైన్స్ కానీ అండ్ కిందకి దిగేటప్పుడు తిరుపతి బిల్డింగ్స్ వ్యూస్ అండ్ ఆల్ వాజ్ లిటరలీ అమేజింగ్ యాక్చువల్లీ. సో దాట్స్ ఇట్ గైస్. ఇఫ్ యూ లైక్ మై ఛానల్ ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. మరిన్ని వీడియోస్ కోసం మా హాతేజుని సబ్స్క్రైబ్ చేసుకోండి. బాయ్ గైస్.